అందరికీ నమస్కారం. గృహ వైద్యం ఛానల్కు స్వాగతం. సాధారణంగా అందరూ ఎదుర్కొనే సమస్యల్లో దగ్గు జలుబు ఒకటి. వాటిని నయం చేసుకోవడానికి నాకు తెలిసిన 2 చిట్కాలు మీతో షేర్ చేసుకుంటున్నాను. మొదటిది, అరకప్పు వేడి పాలల్లో 2 గ్రాముల పసుపు పొడి కలుపుకొని రోజుకు 2 సార్లు తీసుకోవాలి. రెండవది, 10 గ్రాముల వేపాకులు మరియు 5 గ్రాముల మిరియాలు మెత్తగా నూరుకొని భద్రపరచుకోవాలి. ఇందులో 130 మిల్లీగ్రాములు, మళ్ళీ చెప్తున్నానండి, గ్రాములు కాదు, 130 మిల్లీగ్రామ్స్ ఉండలుగా చేసుకొని ఉదయం ఒకటి రాత్రి ఒకటి తీసుకోవాలి. ఇలా మీకు ఇబ్బందిగా ఉంటే ఎంటీ క్యాప్సూల్స్ మెడికల్ షాప్లో దొరుకుతాయి. మెత్తగా నూరుకున్న మిశ్రమాన్ని ఎండబెట్టి పొడి చేసుకొని ఎంటీ క్యాప్సూల్స్లో ఫిల్ చేసుకొని 2 మాత్రలు చొప్పున ఉదయం ఒకసారి రాత్రి ఒకసారి వేడి నీళ్ళ ద్వారా తీసుకోవాలి. ఇలా చేయడం వలన దగ్గు జలుబు నుంచి క్రమంగా ఉపశమనం కలుగుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్. మా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.